ఐటీసీ స్టాక్ చూసినట్టయితే ఐటీసీ స్టాక్లో ఇక్కడ ఓపెన్ ప్రైస్ వచ్చి చూడొచ్చు. ఈరోజు ఓపెన్ అయింది 234.95కి ఓపెన్ అయింది. ఇక ప్రీవియస్గా క్లోజ్ అయింది 233.75కి. ఈరోజు చూడొచ్చు ప్లస్ 7.75 అనేది పాయింట్స్ అయితే పెరిగినాయి. 3.3% అయితే ఇంక్రిమెంట్ అయితే కనపడింది ఈరోజు స్టాక్లో. ఇక్కడ టుడే లోలో వచ్చి 231.70లో ఉంది. టుడే లోలో హై వచ్చి 242.45, ఎగ్జాక్ట్ 52 వీక్స్ హైలో అయితే ట్రేడ్ అయింది ఇది. మరి రేపు చూడాలి ఈ స్టాక్ ఎలా ఉంటుంది, ఎలా పర్ఫార్మెన్స్ చేస్తుంది. యావరేజ్ టైం అయితే స్టే అయితే 237.79 కింద స్టే అయింది. అంతే, అక్కడ ప్రాఫిట్ బుకింగ్ చేసే వాళ్ళు ప్రాఫిట్ బుకింగ్ చేయొచ్చు. ఇప్పుడు మనం చూసుకున్నట్టయితే చార్ట్ చూడొచ్చు. చార్ట్ అయితే ఇక్కడ చార్ట్ చూడొచ్చు. ఇక్కడ బ్రేకేజ్ అయితే వచ్చింది. సో ఇక్కడ మనము 241.55 241 ఇదైతే మరి ఇక్కడ బ్రేకేజ్ వస్తుందా లేకపోతే 52 వీక్స్ హైయెస్ట్ వెళ్తుందా రేపు చూడాలి. రేపటి సెషన్లో చూడాలి స్టాక్ అనేది. ఇక్కడ న్యూస్ చూసినట్టయితే మనము ఇక్కడ సూరవ్ ముఖర్జీ కొంటాడు ఐటీసీ స్టాక్ అనేది ఇచ్చాడు. ఇక్కడ ఆప్షన్ చైన్ చూసినట్టయితే ఇక్కడ ఇది ఆప్షన్ చైన్. ఈ ఆర్డర్స్ అయితే మనకి ఏం లేవు. పోర్ట్ఫోలియోలో కూడా మనకి హోల్డింగ్స్లో ఏం లేవు. జస్ట్ నెక్స్ట్ ఏంటంటే ఇది ఎలా బై చేయాలంటే ఇక్కడ బై అని మనం మీద ఇక్కడ ఓవర్ మీద క్లిక్ చేస్తాం. ఇక్కడ వాల్యూమ్ వచ్చి 5 crores ప్లస్ ఉంది. వాల్యూమ్ వచ్చి నిన్నటి సెషన్లో అయితే 5 crores. రేపు స్టాక్ చూడాలి మరి ఎంత ఇంక్రిమెంట్ ఉంటుందో, ఏమవుతుందో, ఎంతమంది ప్రాఫిట్ బుకింగ్ చేస్తే మరి తగ్గుతుందా పెరుగుతుందా చూడాలి రేపు. సో ఇక్కడ బై మీద క్లిక్ చేయాలి. బై మీద క్లిక్ చేసిన తర్వాత ఇక్కడ ఆర్డర్ క్వాంటిటీ ఇవ్వాలి. 1, 2, 10. సపోజ్ ఎగ్జాంపుల్ ఒక 5 స్టాక్స్ ఇస్తున్నాను. 5 స్టాక్స్ వచ్చి 1207.50 రూపీస్ పడింది. ఇక్కడ రివ్యూ ఆర్డర్ మీద క్లిక్ చేస్తాం. మనం రివ్యూ ఆర్డర్ మీద క్లిక్ చేసినప్పుడు ఇక్కడ క్వాంటిటీ వచ్చి 5, ఆర్డర్ టైప్ వచ్చి మార్కెట్ వాల్యూ, పొజిషన్ వచ్చి డెలివరీ, వ్యాలిడిటీ వచ్చి డే. ఇక్కడ మనము చూడొచ్చు ఇది డెలివరీనా ఇంట్రాడేనా. ఇంట్రాడే పెట్టుకోవచ్చు. ఇంట్రాడే అంటే సేమ్ డే మనం సేల్ చేసేస్తాం స్టాక్. డెలివరీ అయితే మనము ఒక సర్టెన్ పీరియడ్ మన ఇష్టం వచ్చినప్పుడు స్టాక్ అయితే అమ్ముకుంటాము. ఇక్కడ వచ్చి సింపుల్గా కాంప్లెక్స్ అంటే ఏనా వ్యాలిడిటీనా మొత్తం ఉంటుంది. డేటా క్యాన్సిల్ అని ఉంది. ఇది జస్ట్ ఇంకా ఇలా పెట్టుకున్న తర్వాత మనం మ్యాక్సిమం డెలివరీలోనే కొంటాము. డెలివరీలో మార్కెట్ ప్రైజా లేకపోతే స్టాప్ లాస్ లిమిట్లో మార్కెట్ ప్రైజ్ కొంటాం. మార్కెట్ ప్రైజ్ వచ్చి ఇలా కొని తర్వాత ఇలా చేసిన తర్వాత జస్ట్ రివ్యూ ఆర్డర్ తర్వాత బై అని నొక్కుతాము. బై అని నొక్కితే ఇక్కడ చూడొచ్చు మనము ఇది మార్కెట్ టైమింగ్ అయితే డైలీ మెయింటెనెన్స్ కింద వస్తుంది. యాక్చువల్ అయితే మనం మార్కెట్ టైమింగ్లో కొనాలి. మార్కెట్ టైమింగ్ అయితే నార్మల్ మార్కెట్ టైం అయితే 9:15 నుంచి 3:30 వరకు ఉంటుంది. ఆ టైంలోనే మనం కొనాలి. ఆ టైంలో మనం కొన్నట్టయితే మన స్టాక్స్ అయితే ఇక్కడ పడతాయి. నెక్స్ట్ అయితే ఇక్కడ సేల్ మీద క్లిక్ చేస్తే మనకు ఒకవేళ స్టాక్స్ ఉంటే సేల్, ఎంత క్వాంటిటీ నువ్వు సేల్ చేస్తున్నావు. ఒకవేళ నీ దగ్గర 5 ఉంటే 5. ఇక్కడ సేల్ అనే ఆప్షన్ మీద రివ్యూ మీద క్లిక్ చేస్తావు. ఇక్కడ క్వాంటిటీ, పొజిషన్ వచ్చి డెలివరీ పెట్టావు, ఆర్డర్ టైప్ వచ్చి మార్కెట్ వాల్యూగా అమ్మేస్తున్నావు, వ్యాలిడిటీ వచ్చి డే. జస్ట్ ఇది మెయింటెనెన్స్లో ఉంది. జస్ట్ మీకు ఏంటంటే